హలో ఫ్రెండ్స్, వెల్కమ్ టు మామ్ గీతా స్టెప్స్. నేను మీ సంగీత. ఈరోజు కూడా ఒక మంచి ఇంట్రెస్టింగ్ టాపిక్తో వచ్చేసాను. అదేంటి అంటే గర్భవతులు నెయ్యి తినవచ్చా, తింటే ఎలాంటి లాభాలు ఉంటాయి, ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉంటాయి, ఎవరు తినకూడదు, ఏ మాసం నుండి తింటే మంచిదో నెయ్యి గురించి ఒక పూర్తి వివరాలు మనం ఈ వీడియోలో చూసుకుందాం. నెయ్యి ఒక్క స్పూన్ వేస్తే చాలు, యావరేజ్గా ఉండే వంటకాలు కూడా ఎంతో టేస్టీగా ఎక్స్ట్రాడినరీగా మారిపోతాయి. నెయ్యి అనేది మన భారతీయ వంటకాలలో ఒక ప్రత్యేకమైన భాగం అని చెప్పాలి. మరి ఇంత టేస్టీగా ఉండే ఈ నెయ్యిని గర్భవతులు తినవచ్చా? గర్భవతులకు మంచిదేనా? పురాతన కాలం నుండి గర్భవతులకు నెయ్యికి ఒక మంచి అనుబంధం ఉంది అని చెప్పాలి. నెయ్యిని గర్భవతులు తినడం బామ్మల కాలం నాటిది. గర్భవతులు అప్పటిలో రోజుకు 2 స్పూన్ల నెయ్యినైనా తప్పనిసరిగా వారి భోజనంలో తినేవారు. ఎందుకంటే నెయ్యిలో ఎన్నో పోషణలు ఉన్నాయి. ఇవి తల్లికి శిశువుకు కూడా చాలా ఉపయోగకరం. కానీ చాలామంది నెయ్యి తింటే కొలెస్ట్రాల్ వస్తుంది అని, ఓవర్ వెయిట్ అవుతారు అని అంటారు. నెయ్యి మాత్రమే కాదండి, ఏదైనా ఎక్కువగా తింటే ప్రమాదమే. మోడరేట్గా తగినంత మోతాదులో తీసుకుంటే దీని యొక్క పోషణ తల్లికి శిశువుకు అందుతాయి, ఆరోగ్యంగాను ఉంచుతాయి. అంతగా నెయ్యిలో ఏమున్నాయి, తింటే ఎలాంటి లాభాలు గర్భవతులకు దొరుకుతాయి? నెయ్యిలో ఉంది ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ మరియు ఒమేగా 9 ఫ్యాటీ యాసిడ్స్, విటమిన్స్, మినరల్స్ మరియు యాంటీ ఆక్సిడెంట్స్. గర్భవతులు ఎంతో కష్టపడే సమస్యల్లో కాన్స్టిపేషన్ కూడా ఒకటి. నెయ్యి తింటే మీకు కాన్స్టిపేషన్ సమస్యే ఉండదు. దీనితో పాటు మీకు మంచి జీర్ణ వ్యవస్థను కూడా ఇది ఇస్తుంది. శిశువు యొక్క మెదడు చాలా ఆరోగ్యంగా పెరగాలి అన్నా, శిశువు చాలా తెలివిగా మారాలి అన్నా ఖచ్చితంగా నెయ్యి అవసరమే. దీనితో పాటు శిశువు మంచి వెయిట్తో పెరగాలి అంటే నెయ్యి తప్పనిసరిగా తినాలి. మీకు కనుక సులభమైన కాన్పు కావాలనుకున్నా కూడా నెయ్యి తప్పకుండా మీ యొక్క డైట్లో యాడ్ చేసుకోవాలి. ఏ నెయ్యి తింటే మంచిది, ఏ మంత్ నుంచి స్టార్ట్ చేయాలి? నెయ్యిని మార్కెట్లో తీసుకోవడం కాకుండా ఇంట్లోనే ఫ్రెష్గా తయారు చేసుకున్నారు అంటే చాలా ఆరోగ్యకరం అండి. అది గర్భవతులకు కూడా చాలా మంచిది. నెయ్యి తినడం మీరు మొదటి మాసం నుంచే ప్రారంభించవచ్చు. దీనివల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ కానీ రిస్క్ కానీ ఉండదు. నెయ్యి తినడాన్ని ఎవరు అవాయిడ్ చేయాలి? నెయ్యిని ఎవరు తినకూడదు అని చూస్తే ఒబిసిటీ ఉన్నవారు, ఓవర్ వెయిట్ ఉన్నవారు. మీరు ఆల్రెడీ ఎక్కువ వెయిట్ ఉంటారు కాబట్టి నెయ్యి తింటే మీరు ఇంకా వెయిట్ గెయిన్ అయ్యే ఛాన్సెస్ ఉంటాయి. కాబట్టి మీరు అవాయిడ్ చేస్తే మంచిది. నెయ్యిని కనుక అధికంగా తిన్నారు అంటే మీ బేబీ ఓవర్ వెయిట్ అయ్యే ఛాన్సెస్ ఉంటాయి. నార్మల్ డెలివరీ అనేది కష్టతరం అవుతుంది. నెయ్యి తింటే నార్మల్ డెలివరీ అవుతుందా? అవునండి, నెయ్యి ఒక లూబ్రికెంట్ లాగా పనిచేసి వర్జినాను సాఫ్ట్ చేసి నార్మల్ డెలివరీ అవ్వడానికి సహాయపడుతుంది. అంతేకాదు లేబర్ పెయిన్స్ తగ్గించి త్వరగా డెలివరీ అయ్యేలా చేస్తుంది. కాబట్టి ప్రసవ సమయం దగ్గరలో ఉన్న మీరు ఖచ్చితంగా నెయ్యిని ఎక్కువగానే మీ యొక్క డైట్లో యాడ్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, నెయ్యి తినడం వలన ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేవండి. ఓవర్ వెయిట్ అవతారన్న ఒక్క రిస్క్ తప్ప. ఓవర్ వెయిట్గా ఉన్నవారైతే ఇది అవాయిడ్ చేయాలి. కానీ సన్నగా ఉన్నవారు, మీ బేబీ మంచి వెయిట్ గెయిన్ అవ్వాలనుకున్నవారు తప్పకుండా మీ డాక్టర్ని సంప్రదించి నెయ్యి ఇప్పుడే మీ డైట్లో యాడ్ చేసుకోండి. ఈ వీడియో కనుక మీకు యూస్ఫుల్గా ఉంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.